এতদিন তো মি আছিল, মিক আছিল, আঁরা কেয়াই মোমবাতি আছিলাম, কেয়াই চেয়ার আছিলাম। গত হালিয়ে ইন মিসমার অইয়ে দে হইত ফারন না? ন, হইত ন ফারন, আল্লাহ। ইয়া কেন গরিবেন? এক জররা হিংসা, এক জররা বিদ্বেষ, এক জররা লোভ, লোভ, হিংসা, অহংকার। যদি হনো মুরিদত্তুন থাকে, ইবারে আলেম হইবেন না জালেম হইবেন? হনো অলিত্তে থার, ইবা অলি না বলি? এক্কানা বড় গরি হন না। বউত মুলুইয়ে, বউত ভাই অলে শুধু গুতাইয়ে দে, ইবা এই গ্রুপ, ইবা ওই গ্রুপ। আল্লাহর হাছে বউত দিন হান্দি, ও খোদা, আঁর ভাইয়ের ভিতরে আঁর ভাইয়ে আঁরা যে যুদা অই যার গই, অমনি ইবা হইলে খেলা খেলানি। ইবলিসে আমার ফোয়ার হাম অইল দিয়ে না? ঠিক না বেঠিক? আরেক্কানা বড় গরি হন না। এই এত্তেফাকর ফক্ষে অনরা আছন না নাই? খেয়াল রাইবেন, গাউসুল আজম মাইজভান্ডারী, শাহেনশাহী সিরিকোট, বিভিন্ন তরিকতর যেতুক্কুন আরো এই পতাকাবাহী আছে, ইন বেয়াক্কিন আধ্যাত্মিক সংগঠন, ঠিক কি না? আরেক্কানা বড় গরি হন না। আল্লায় যদি কেউরে বন্ধু বানায়, দুনিয়ার বেয়াক্কুন যদি ইবারে দুশমন হয়, দুশমন অইবো না? কিয়া? কোরআন শরীফ ন বুঝতে লাইগ্গুন দে। فإن تولوا فاعلموا أن الله مولاكم فنعم المولى ونعم النصير. ওমা, এক্কানা বড় গরি সুবহানাল্লাহ হন না। বন্ধুরে, কোরআন শরীফ বুঝি ন ফারস দে, আজিয়া সুন্নি অলর ভিতর, বাতিল ফিরকার ভিতর গড়া ধসা চলের। যারা আশেকে রসুল, ইতারা ভিন্নতার মধ্যে যাই ন ফারে। কিয়া আল্লাহর কোরআনত আয়াত ন, পারা ন, সুরা ন। আঁরা আহলে সুন্নত ওয়াল জামাতর ইমান অইলদে হামা কোরআন বতৌসিফে মুহাম্মদ, হামা কোরআন বতৌসিফে মুহাম্মদ, বরু নাজিল চে গুয়ম ওয়াসফে আহমদ। সালাতুন ইয়া। আল কোরআনের সব হরফে নূর নবীজির শান। আল কোরআনের সব হরফে নূর নবীজির শান। দেখবো মোরা থাকে যদি অন্তরে ঈমান, নবী মোদের জান, নবী মোদের প্রাণ, নবী মোদের। এই কারণে সামনে একটু অগ্রসর হয়ে জিজ্ঞাসা করতে গেলাম, মৌলাজি, সারা বিশ্বের জমিনে শেরে আদম মুস্তাফার ঈদে বিলাদত মিলাদুন নবী বানাইলে কোরআন থেকে পেয়ে গেলাম। দ্বিতীয় শেরে আদমে কি বানাইলে? অনেকদিন রিসার্চ করলাম, আল্লাহর কোরআনে যখন আহলে বাইতে মুস্তাফার প্রেমের আয়াত পেয়ে গেলাম। সুবহানাল্লাহ বলবেন না? قل لا أسألكم عليه أجرا। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ? قل لا أسألكم عليه أجرا إلا المودة في القربى। একটু জোরে বলবেন না সুবহানাল্লাহ? এটা কি আমার পকেট থেকে না কোরআন থেকে? অনেকদিন রিসার্চ করলাম, মাওলায়ে করিম দ্বিতীয় শেরে আদমে হুসাইনি কনফারেন্স, মইনিয়া যুব ফোরাম, বুলবুলিপাড়া জমাদার বাড়ি শাখা। মৌলারে, 1450 বছর পরে রাঙ্গুনিয়া থানার বুলবুলিপাড়ার তোমরার মা বোনরা, বাবা ভাইরা, অর্থ, স্বার্থ, ধন, দৌলত, পারিশ্রমিক, দৈহিক, কায়িক, আর্থিক সবকিছু ইন্তজাম দিয়ে হুসাইনি কনফারেন্স সাজাবে। আমার নবী বললেন, আমি জানতাম, ইয়া বারিরা, 1450 বছর পরে আমার উম্মতের নারী পুরুষ ডায়াবেটিস রোগী হবে, ব্লাড প্রেশার রোগী হবে, দাড়ি পাকনা হবে, চুল পাকনা হবে, দাঁত পড়ে যাবে, ধরাশায়ী রোগী হবে, হাসান রেজাকে দাওয়াত দেবে, সাইফুদ্দিন বাবা তারিখ পাল্টাবে, অঝোর ধারায় বর্ষণী হবে, রাষ্ট্রীয় গোলযোগ থাকবে, প্রাকৃতিক গোলযোগ থাকবে, মানুষ আসবে না। বলে যে, না, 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 আল্লাহ, আমার উম্মত তো ডায়াবেটিস রোগী, ব্লাড প্রেশার রোগী, বয়স কম, শক্তি কম, আমল দিয়ে, নামাজ দিয়ে, রোজা দিয়ে, হজ দিয়ে, যাকাত দিয়ে জান্নাত যেতে পারবে না। মওলা, আমার উম্মত যদি জাহান্নামে যায়, আমি মুনিব মাওলার পক্ষ থেকে রহমতাল্লিল আলামিন হলাম। মাওলা, এটা কোন ধরনের রহমতুল্লিল আলামিন? ইয়া রাসূলুল্লাহ, কান্না বন্ধ করে দিন। আপনার চোখের পানির কারণে আরশ কম্পন আরম্ভ হয়ে গেল। আমি জিবরিল পাঠিয়ে দিলাম, আমার জিবরিল, আমার মুস্তফাকে নিষেধাজ্ঞা লাগিয়ে দাও, আজ থেকে যেন কান্না না দেয়। আমার নবী আরো কান্না বাড়াইয়ে দিলেন। জিব্রাইল, তুমি কেমন করে কাটা ঘায়ের মধ্যে লবণের ছিটা লাগাইতে আসলে? আমার নবীর কান্না বেড়ে গেল। এক রাওয়ায়েতে মুফাসসিরে কোরআন লিখতে লাগলেন, জিবরিলের চোখেও পানি এসে গেল। ইয়া রাসূলুল্লাহ, আপনার কান্না দেখে আমি জিবরিলও টিকে থাকতে পারছি না। আল্লাহর আরশ কম্পন করতে লাগলো, আপনার চোখের পানি বন্ধ করে দিন। জিব্রাইল, 1450 বছর পরে আজকের 21শে আগস্ট 2024 সনে আমি নখদর্পণে দেখতে লাগলাম, এই বুলবুলি পাড়ার জমাদার বাড়ি শাখার মইনিয়া যুব ফোরাম আওলাদে রসুলের নামে সংগঠন করে মাইজভান্ডারিয়া পতাকা হাতে নিয়ে নারী পুরুষরা পাগলপারা হয়ে যাবে, বিদেশ ছেড়ে চলে আসবে, ব্যবসা বাণিজ্য বন্ধ করে দেবে, আরামের বিছনা ছেড়ে দেবে, আত্মীয়তার বন্ধন ত্যাগ করবে, ঘন্টার পর ঘন্টা আওলাদে রসুলের প্রেম হোসাইনি কনফারেন্স বানিয়ে জীবন থেকে কোরবানি দিয়ে দেবে। এ মুনিব মাওলা, ওই উম্মতদের মধ্যে একজনও যদি জাহান্নামে থাকে, আমি ওয়াদা নিতে হয়, আল্লাহর ডিডের মধ্যে তুমি সিলমোহর সাক্ষী দিয়ে দাও। ইয়া রাসূলুল্লাহ, আপনাকে কেমন ডিডের মধ্যে সাক্ষ্য করব? আমার একজন উম্মতও জাহান্নামে থাকতে পারবে না। মাওলা, যতক্ষণ পর্যন্ত আমার একজন উম্মতও জাহান্নামের আগুনে থাকবে, অতক্ষণ আমি রসুল জান্নাতে কদম দেব না। হায়, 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 হায়। বাবারে, বাবারে, আল্লাহু আকবার। আমার রসুলে পাক 1450 বছর পরে 21শে আগস্ট, আজকে 2024 সন বুধবার, মইনিয়া যুব ফোরাম বুলবুলি পাড়া জমাদার বাড়ি শাখায় আমার মইন বাবা একটা সংগঠন দাঁড় করাই দেবে, খলিফা নির্বাচিত করে দেবে, আওলাদে রসুলের কনফারেন্স হবে। আমার রসুল জানতেন না। একটু জোরে বলবেন না? দ্বিতীয় সেরাদ আমি বের করতে লাগলাম, শুনতে কি রাজি? খেতে খেতে কুশালান না হনো? তাজিয়া যেত্তে কনফারেন্স নাম দিয়ন, অন্য ওয়াজ দি কি দিবেন? আল্লাহু আকবার। আর ভাই, তোরা হস্ট না হনো? কনফারেন্স দেখিয়েরে ওয়াজ ইয়ান আনন্দ বুঝি দাও। আলহামদুলিল্লাহ হন না। সালাতুন ইয়া সালাতুন ইয়া রাসূলুল্লাহ। کلمہ توحید ہے تیری شہادت اے حسین۔ کلمہ توحید ہے تیری شہادت اے حسین، تو نہ ہوتا تو نہ رہ جاتی صداقت اے حسین۔ صلوٰۃ یا تیری قربانی نے زندہ کر دیا اسلام کو۔ بدولت اے حسین، وہ رہے گا تا ابد تیری بدولت اے حسین۔ سارا دنیا۔ احتمال آنے کا ہے پھر سے یزیدیت کا دور۔ احتمال آنے کا ہے پھر سے یزیدیت کا دور، پھر جہاں والے کو ہے، پھر جہاں والوں کو ہے تیری ضرورت اے حسین، پھر جہاں والے کو ہے تیری ضرورت اے حسین۔ سارا دنیا۔ ہائے، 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 ہائے۔ ملت اسلام کو ملتا ہے ایک درس حیات۔ বলবেন না সুবহানাল্লাহ? ইন কি তর্জমা গরন ফরিবো না? মা গরন ফরিবো আল্লাহ। একবার ইজি না? ملت اسلام کو ملتا ہے ایک درس حیات، کیسے بھولیں، کیسے بھولیں ہم تیرے یوم شہادت اے حسین، کیسے بھولیں ہم تیرے یوم شہادت اے حسین۔ سارا دنیا۔ حال میرا کچھ بھی ہو، لیکن عقیدت ہے یہی۔ যারা আইস্যন, হত্তর ফোয়াইল্লে আইস্যন। যারা আইন ন ফারে, হত্তর ফোরা ফোয়াইল্লে। ঠিক না? তো ইতারারে কি হইবেন দে বা? গুমুর ফল, বউর ফল। নমাজ গোস্ব যে গুমাল। দরা ফুদ্দা আঁধাত হইবেন দেরি। ঠিক না বেঠিক? মার্কানা বড় গরি হন না। আঁধাত? ওমা, দরা ফুত তো বিষ নাই ওয়া। কে আতে মারে, কেউ ঠেঙে মারে লাথি। ঠিক না বেঠিক? কি নাই দেই? আর জোরা ফুদ্দা দারাই সাবর বাইচ্চারে ছোড মিক্কা অইলো, অবাজি খবরদার ডাগো ন যাইস। কিয়া হদে ফাঁত গরি মারি দিবো। ঠিক না বেঠিক? বিষ আছে না নাই দি? এতাল্লাই দরা ফুদ্দা আঁধা ফর হনো দাম। তে এই এলাকাত ফোঁড়া জমিনত যারা দরা আফ আঁধা আফ, উন আইত ফারিবো না? আর যিবা জোরা ফুদ্দা দারাই সাব, বড় গরি হন না। محبوب کی محفل کو محبوب سجاتے ہیں۔ অনরা ফোরাত আহসান রেজাতে যদি এইল্লা হম মানুষ লই ওয়াজ গরন ফরের, দত ফাই ফেলাইয়ন দে অবাজি, বড় আফসোস লাগের। আগামী 11ই রবিউল আউয়াল আঁরো স্কুলর মাঠত যাইয়ুম। এদিনে আখেরি বক্তা আঁই গুনাগার থাইবো। আঁরো বাড়ি। আলহামদুলিল্লাহ। যেডে 3 দিনে 600 ডেক খানা, 600 ডেক খানা। অনর বাড়ি, আঁরো বাড়ি বউত দূরে না? ইমান রাখন অবাজি। যন না একবার, খানা হনো মিক্কা ন ফাইলে আঁরার ঘরত চলি আইবেন। আঁরা ঈদর মধ্যে সেরা ঈদ বানাই দি, সুন্নি অলে ঈদে, এক্কানা বড় গরি হন না সুবহানাল্লাহ। عید میلاد النبی ہے، دل بڑا مسرور ہے۔ عید دیوانوں کی تو 12 ربیع النور ہے۔ عید میلاد النبی ہے، دل بڑا مسرور ہے۔ বড় গরি সুবহানাল্লাহ ন হইবেন? এতল্লাই হইদ্দে বা, মিলাদুন নবী গরো দে ন, নবীর মাহফিলত আইয়ি দে ন, আল্লায় যিবারে ধরিয়েরে আনায়, মুস্তফায় যিবারে গোলাম বানায় ফার গরায়। এক্কানা বড় গরি সুবহানাল্লাহ হন না। আল্লাহ আঁরা বেক্কুনরে নবীর আওলাদর মাহফিল বুঝিবার তৌফিক দান গরো। আঁই কিন্তু ফাঁকে ফাঁকে ডাক্কি দি না, ফাঁকে ফাঁকে ওয়াজ গরি ফেলাই, ঠিক না বেঠিক? বন্ধুরা, বাবারা, ভাইরা আমার, সরাসরি নেমে গেলাম। দামির মধ্যে সেরা দামি মিলাদুন নবী পেলাম, দ্বিতীয় সেরা দামি মৌলা কি বানাইলেন? আমার প্রিয় রসুল মক্কার জমিন ছেড়ে হিজরত করে যখন মদিনাতুল মনাওয়ারায় নুরানি কদম রাখলেন, আমার মুস্তফা চারিদিকে ইসলামের তবলিগের দাওয়াত পড়ে গেল। আমার জিবরিল আমার মুনিবের দরবারে আপিল করে বসলেন, মৌলাজি, তোমার মাহবুব তো সেরা কান্নার মধ্যে পড়ে গেলেন। জিবরিল কেন? আমার মুনিবের কাছে জিবরিল গুত্তা দিয়ে শেকায়ত করলেন, আমার রসুল কাসেম তৈয়ব তাহের নিজের সন্তানদেরকে ছেড়ে আওলাদে পাক নিজের সন্তান বানাইলেন মা ফাতেমার সন্তান ইমামে হাসনাইনে করিমাইন, ইমামে হাসান হুসাইনকে। আল্লাহ বলতে লাগলেন, জিবরিল, এখনো তুমি আমার নবী চিনতে পারো নাই। জিবরিল, তোমাকে হরণ বানাইলাম, তুমি কি বুঝবে, তুমি কি জানবে? আমার এমন রসুল কুদরতের হাত দিয়ে বানাইলাম, যার মতন করে কোন জাত বিশ্বের জমিনে আমি এখনো বানাই নাই। জোরে বলুন না সুবহান। এই জন্য আহলে সুন্নাত ওয়াল জামাতের ঈমান হলো, لم يأت نظيرك، لم يأت نظيرك في نظر مثل تو نشد پیدا جانا، مثل تو نشد پیدا جانا۔ جگراج کو تاج طورِ سر سو ہے، جگراج کے تاج طورِ سر سو ہے، تجھ کو شہِ دو سرا جانا ہے، تجھ کو شہِ دو سرا جانا۔ উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। چونکہ پڑھے نہ کہو تمہاری متن، چونکہ پڑھے نہ کہو تمہاری متن، تول نہ تمہاری نہیں جانی۔ ঠিক কি না? چونکہ پڑھے نہ کہو تمہاری متن، تول نہ تمہاری نہیں جانی۔ বিশ্বরাজ মুকুট তোমারি শিরে, বিশ্বরাজ মুকুট তোমারি শিরে, রাজা অধিরাজ তোমাকে জানি। একটু জোরে বলো না সুবহানাল্লাহ। আল্লাহ, কি মাহবুব তুমি বানাইলে, আবার ওই মাহবুবকে কত পাওয়ার দিলে। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। البحر أعلى والموج طغى، من بے کس طوفان ہوش ربا، من بے کس طوفان ہوش ربا، منجھدھار میں ہو بگڑی ہے ہوا، منجھدھار میں ہو بگڑی۔ পার লাগা যানা, মোরি নাইয়া পার লাগা যানা। সাগর মাঝে আমি ঢেউ ভীষণ, ঘূর্ণিঝড় কবলে পড়েছি এখন, ঘূর্ণিঝড় কবলে পড়েছি এখন। নিরাশ্রয় আমি ডাকি যে তোমায়, নিরাশ্রয় আমি ডাকি যে তোমায়, ভিড়ায়ে দাও কূলে মোর তরণী, হা, ভিড়ায়ে দাও কূলে মোর তরণী। আর একটু জোরে বলবেন না, সুবহানাল্লাহ। আল্লাহ, তোমার মাহবুবকে কত পাওয়ার দিলে, আর বাতিল ফিরকার গোষ্ঠীরা বলে, আজকে আজিমুশ্শান হুসাইনি কনফারেন্স, 10ই মুহররম কারবালার জমিন ছিল, নবী যদি জিন্দা হয়ে থাকে, মদিনার জমিনে ঘুমাইলেন কেমন করে? ইমামে হুসাইনকে বাঁচাইতে পারলেন না কেন? ওমা, বড় গরি নাউজুবিল্লাহ হন না। আর এক্কানা বড় গরি হন না। ওবা, ভাষা কি শেষ গরি ফেলি না? ওবা, এইল্লা গরি ন মাতিলে পাইত্তাম না। বেগ্গুনল্লাই বড়ি, আল্লাহ আঁরে বড়ি ন লাগে। আলহামদুলিল্লাহ হন। যত গুতইয়্যি, তত মাহফিল বাজি, রসাক্ত শরীর, হন গুরুত্বের জন্য। আল্লাহ আঁরা বেগ্গুনরে কবুল গরো। ওয়াজ গরানি ন আইদ্দে বাজি, আইজো চেয়ার তিয়াই লইয়্যি। সামান্য বৃষ্টি ফরেদ্দে ঘরত দড়ি কেনে লাগিল? এই বউ কি আঁর হবরত যাইবো না? এই মা আঁর হবরত যাইবো না? বাফ আঁর হবরত যাইবো না? ফোয়া আঁর হবরত যাইবো না? বন্ধু বান্ধব আঁর হবরত যাইবো না? খোদার কসম, হইলজার টুরা যিবার নাতি শহীদ গরি দিয়্যে, সুবহানাল্লাহ। আইজো শেষ ন গরি তো। মাত্র 1 ঘন্টা পার অইয়্যে দে না, না, আমার মাত্র 1.5 ঘন্টা অইয়্যে। বেশি না, 1 ঘন্টা অইয়্যে দে, মানে, ন? নদিনের আড়ারি বাগা। আঁই তো অনর ডাগর মানুষ। আসল হতা ফাঁস গরিবার লাই যাইবো দে কনফারেন্স দেখি, আঁর মইন বাবা, যিবা অবাজি আঁরে নিজর জবান খুলিয়েরে, "ও ফুত, তুই কেনে মদিনা শরীফ আঁরে তোয়াই ধরি ফেলালি?" সুবহানাল্লাহ। শুধু তোয়াই ধইজ্জে দি ন, আঁর সরকারর দরবারর মধ্যে অ্যাপ্লিকেশন গরাই। আঁই যেদিনত্তুন মইন বাবার মুখদি বাইর গরাত থাইজ্জি, কুট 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 আঁসি, আরো সাইফুদ্দিন বাবার ফোয়া দুনুয়া, শাহজাদা দুনুজন উন্তি ইয়া বড় অইয়্যে দে না। এত্তে দুনুয়া তুত্তুইজ্জে, ধরন না, বেশি ঊর্ধ্ব সংখ্যা 7-8 বছর বয়স। সুবহানাল্লাহ। বরঞ্চ আর একটু হম হম মিক্কে। দুনুয়া দাদার দুনু সাইডে থিয়াইয়্যে। সূর্য যেত্তে চেহারাত ফইজ্জে, খোদার কসম, আঁত্তে লাইগ্যে দে কেন, ইবা মানুষ ন। আর আবার খেয়াল গরি দিবেন, হুঁইত্তুন ছুডি আইস্যি আঁই। দ্বিতীয় শেরাত আমি শেষ ন গরি। মনত থাইবো না? আবার আঁর ভাই চেহারা দেইক্যে দে, উমা হাসান ভাইরে কি হইলাম? ইবা আর মিক্কা নিলবি। এইল্লা ওয়াজ যদি রাইতভর গরি, আগামী হাইল গরি ফুরাইবো না? আওলাদে রসুল, ইমাম আলী মকাম হুসাইন, সুবহানাল্লাহ। আরো বদ্দ অলে, হাক্কু অলে, গালর ফাড়া দিয়েরে হয় দে, নবী যদি এতাইন পাওয়ারর মালিক অয়, তইলে ইমাম হুসাইনরে বাঁচাইত কেন ন ফারে? হ্যাঁ, বাজিরা, আফসোস, আফসোস, আফসোস। আচ্ছা, বুখারী, মুসলিম, তিরমিজি, আবু দাউদ, নাসাই, ইবনে মাজাহ, সেহার হনো কিতাব খুলি দেহাইত ফারিবেন না? আঁর রসুলে ইমাম হুসাইনরে বাঁচাইবার লাই চাইয়্যে দে না ঠেলি দিয়ে দে? কিল্লাই? কিরা আঁরা বেয়াক্কল ভাই অক্কলর হাছে আঁর এক্কান প্রশ্ন। इशारे से चाँद चीर दिया, डूबे हुए हुर को पीर लिया, गए हुए दिन को असर किया, ये तब तमाम तुम्हारे लिए। আর এক্কানা বড় গরি সুবহানাল্লাহ ন হইবেন না? যে পীর রসুল মইয়তকে জিন্দেগি দিতে পারে, 14 তারিখের চাঁদকে দ্বিখণ্ডন করতে পারে, গাছকে হাঁটাইতে পারে, পাথরকে মুখ ফুটাই দিতে পারে, মরা গাছকে শুঁ ফুটাইতে পারে, জাহান্নামীকে জান্নাতি বানাইতে পারে। এভাবে বলতে থাকবো, শুনতে থাকবেন। 1,65,000-এর ঊর্ধ্বে যে মুস্তাফার মুজিজা, সেই নবীর কিসের মুজিজা বর্ণনা দেব? 1 লক্ষ 24, 2 লক্ষ 60, বেশি আর কম। সমস্ত নবী এক পাল্লায়, আমার রহমতুল্লিল আলামিন নবী আর এক পাল্লায়। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ? এই জন্য আলা হযরত খাতামুল আম্বিয়া হক প্যারা নবী, খাতামুল আম্বিয়া হক প্যারা নবী, সারে নবিয়োঁ কা আকা হামারা, সবসে আলা ও সবসে বালা ও। মওলা রে, আমার মাহবুবকে কেমন নবী বানাইলেন? বিশ্বকে এলান করে দেন, খবরদার, সমস্ত নবীর মতো আমার নবীকে বলা যাবে না। আমার নবী হলেন সর্দারে আম্বিয়া। তো এক বাক্যে বলতে গেলে, যা সুন্নিদের একদম মুখস্থ আছে, جس کا کوئی ثانی نہیں، وہ نبی، وہ نبی، جس کا کوئی ثانی نہیں، جس کا کوئی ثانی نہیں، وہ نبی ہمارا ہے۔ مصطفیٰ کی عظمت کا، مصطفیٰ کی عظمت کا حد ہے نہ کنارہ ہے، حد ہے نہ کنارہ ہے۔ উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। রেখে গেলাম, আবার আসবো মঈন বাবার কাছে। দ্বিতীয় শেরাত আমি মুনিবের কাছে জিজ্ঞাসা করতে লাগলাম, আল্লাহ, সেরা দামের মধ্যে দামি 1 নম্বর আমার মাহবুবের ঈদে মিলাদে মুস্তাফা। বিসমিল্লাহির রহমানির রহিম। লাকাদ মান্নাল্লাহ। আল্লাহ হদ্দে সবচাইতে বড় দয়া, বড় মেহেরবানি, প্রেসিডেন্ট ন, মন্ত্রী ন, এমপি ন, মা ন, বাপ ন, লাকাদ, লামও তাকিদ, কদও তাকিদ। মান্নাল্লাহ। আঁই খোদায় সবচাইতে বড় দয়া, বড় মেহেরবানি, বড় এহসান। আল্লাহ হনে গইজ্জে দে? হদ্দে আঁই খোদায় গইজ্জি দে। মওলা কি দি? ইয বাআসা ফীহিম রাসূল। ফাগি না? দ্বিতীয় নাম্বার দামি, সংক্ষেপে বাবা। আল্লাহ দ্বিতীয় দামি হারে বানাইলে? স্বর্ণ, চাঁদি, রূপা, হীরা? হদ্দে না যে। দ্বিতীয় দামি আঁই আল্লাহ বানাই দি। আল্লাহ হন্ডান? হদ্দে মক্কা শরীফত্তুন যেত্তে আঁর মুস্তফা মদিনা শরীফ যাইয়েরে কদম রাইক্কে, মদিনাবাসী অলে নবী ফাইয়েরে খুশি অই গিয়ে, নবীর লাই জাগা দরহার, নবীর লাই টিঁয়ার দরহার, নবীর লাই সোনা চাঁদির দরহার, নবীর লাই মণিমুক্তার দরহার, নবীর লাই হীরার দরহার, নবীর লাই জাগার দরহার, নবীর লাই মস্কলর দরহার, নবীর লাই বিভিন্ন আবাসস্থলর যা যা প্রয়োজন মানব হিসাবে ইন বেক্কিন দরহার। সুবহানাল্লাহ। দুইয়ান উত্তর এক্কুয়ারে চল। সুবহানাল্লাহ। দীর্ঘদিন নিঃশ্বাস গ্রহণর পরে আল্লাহ ইবা হইল্লা নবী বানাইলা? আল্লাহ হদ্দে জিবরিল, মদিনার আনসার মুহাজির আঁর নবীর লাই স্বর্ণ, চাঁদি, রূপা, হীরা, টিঁয়ার বান্ডিল লই যেত্তে স্তূপ দি ফেলাইয়ে, ফাহাড় পরিমাণ বেগ্গিন অ্যাওয়ার্ড অইয়ে, উপহার অইয়ে। আল্লাহ হদ্দে জিবরিল, দৌড় দিয়ে আঁর নবীর কদমত যঅ। বড় গরি হঅ না সুবহানাল্লাহ। দিল দিয়া আল্লাহ, এহন তো হনো সমস্যা নাই, এহন দৌড় দি কিল্লাই নবীর দরবারত যাইতাম? আল্লাহ হদ্দে, ও জিবরিল, আঁর নবীর লাই স্বর্ণ, চাঁদি, রূপা, হীরা, মণি, মুক্তা ফাহাড় বানাই ফেলাই। আঁর নবীর লাই মদিনার আনসার মুহাজির অলে, আঁই খোদায় হই বুলি হঅ, আঁর নবীয়ে এক চুল পরিমাণ সম্ভব মদিনাবাসীর আনসার মুহাজিরে যেন গ্রহণ ন গরে। বড় গরি হন সুবহান। অবুক, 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 অবুক। আঁর নবীর হাজরতে জিবরিল আইস্যে। জিবরিল দুঁর দিয়েরে হর, ইয়া রাসূলুল্লাহ, গোডা ফাআর ফরিমাণ টাল মারি ফেলাইয়ে দে আনসার মুহাজির অলে। অনল্লাই স্বর্ণ, চাঁদি, রূপা, হীরা। অনরে আল্লাহ হইয়ে দে এক্কান ন লইবার লাই। ইয়া ফেস বাইজ্জে না ন বাজে? ন মাতে। ফেস বাইজ্জে না ন বাজে? কিয়া? ফেস হন্ডি বাইজ্জে দে? মাইদ্দি দে? উয়েস্তে কি দে? কি দে? হায়, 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 হায়। আঁর নবী তো, জিবরিল, কি হইলে তুঁই? ইয়া রাসূলুল্লাহ, সম্পদ ন লইবার লাই হইয়ে দে। আচ্ছা, ও তুঁই কি ন জানো? আঁই নবীয়ে তাইফর জমিনত ফাত্তরর আঘাত হাইত ফারি। আঁই নবীয়ে উয়েস্ত হাইত ফারি। আঁই নবীয়ে আত্মীয়তার বন্ধন ছিঁড়ি মদিনা শরীফ চলি আইত ফারি। জন্মভূমি ত্যাগ গরিত ফারি। উয়েস্ত হাঁচতাইত ফারি। অনিদ্রা থাইত ফারি। উহুদর ময়দানত দন্দান শহীদ গরিত ফারি। তলোয়ার বল্লম নেজার আঘাত লইত ফারি। ও জিবরিল, তুঁই কি এত্তর বেকুব বনি গেইয়ো না? এত বছর আঁর লয় থাকিয়েরে আঁই নবীয়ে বেয়াক হষ্ট বরদাস্ত গরিত ফারি, কিন্তু উম্মতর চুল ফরিমাণ হষ্ট আঁই নবীয়ে বরদাস্ত গরিত ন ফারি। জিবরিল হদ্দে, ইয়া রাসূলুল্লাহ, এইল্লে কেন উম্মতর হক? সুবহানাল্লাহ। তো রসুল কি বুঝে? হদ্দে আঁই যদি সোনা চাঁদি রূপা ইন ফেরত দিই, হীরা ফেরত দিই, ইতারা হইবো দে নবী ইবা যেত্তর, এইল্লে উপহার আঁরা দিত ন ফারি, এতল্লাই আঁর নবীয়ে ফেরত দের দে। আল্লাহু আকবার। হায়, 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 হায়। আমার প্রিয় রসুল যখন চোখের পানি আবার আরম্ভ করে দিলেন, জিবরিল দুই চোখের পানি ফেলেন, ইয়া রাসূলুল্লাহ, চোখের পানি বন্ধ করুন। আমার নবী বললেন, জিবরিল, আমার মনিবের কাছে ফরিয়াদ করো, আমার উম্মতকে যদি স্বর্ণ, চাঁদি, রূপা, হীরা ফেরত দিয়ে দিই, উম্মতের মনে আঘাত পাবে। উপহার চাই না, দোয়া চাই। বন্ধুর বাড়িতে বন্ধু যদি মেয়ের বিয়ে, খতনা, কান ছেদনি বা কোনো কিছু অনুষ্ঠানের মধ্যে উপহার নিয়ে যায়, ওই উপহার যদি বন্ধু বলে, "আমি নেব না", বন্ধু খাবার খেয়ে চলে যায়। যদি আহাইয়ে গরু দরদ ফরে, তিন ফরে ফেট ভরে, লফর লফর মারি যাগই দে হদুক্কুন ন আছে? ইতা হাইবো দে, বন্ধু ইবা হাইবো না হনোদিন? বংশীয় সন্তান যদি অয়, মার ফোয়া অয়, কি রে বন্ধু, তুই যেত্তর এত্তর উপহার আনি ন ফারি দেরি, এতল্লা বুলি কি তুই কি গোস্সা অইস না? আঁই ঠিক আছে, 1 টিয়ার সম্পদ ইয়ান লইলাম। ঠিক না বেঠিক? আর গিন? আঁই তুই বাচ্চা থা। হামক্কা যদি হানাফি নই, বন্ধু, আঁই তো আসলে ইন ন আনতাম হইলাম। তারপরে আঘাত ফাইবো না ন ফাইবো? তার নবীয়ে হদ্দে, আঁই যেত্তে আঁর উম্মতর উপহার, আনসার মুহাজিরর উপহার, আঁর উম্মতরে আঁই নবীর লাই মক্কা শরীফ ছাড়ি দি মদিনা শরীফ থাঅন ফরিবো আঁত্তে। তাঁত্তে ঘর লাইবো, ভিডা লাইবো, বাগান লাইবো, বউ ফোয়ার দরহার, সম্পদর দরহার, তুই আঁর উম্মতরে আইন্নি দেরি। আঁই না কেনে হইয়ুম? আল্লায় হদ্দে, ও জিবরিল, তুঁই আবদার ন গরিবা, এত্তে আঁর নবীর মুখত হাসি ফুটাই দিবা। ইয়া আল্লাহ, কি দিয়েরে? হদ্দে, ইল্লাল মাওয়াদ্দাতা ফিল কুরবা। ও রাসূল, অনে স্বর্ণ, চাঁদি, রূপা, হীরা, মণি মুক্তা ইন বেগ্গিন ফেরত দি ফেলাইবেন। অনর উম্মতর আনসার মুহাজিরর লাই আঁই খোদায় এক্কান বড় নিয়ামত বানাই দির, ইয়েন অইলদে দ্বিতীয় সেরা নিয়ামত, ইল্লাল মাওয়াদ্দাতা ফিল কুরবা। ইয়া রাসূলুল্লাহ, অনর আহলে বাইতে রাসূল, কারাবতদার যারা, নিকটাত্মীয় যারা, ইতারারে যদি অনর উম্মত অলে মহব্বত গরে, আঁই খোদায় হইদ্দি, হীরাত্তুনও মণি মুক্তাত্তুনও বড় দামি সম্পদ অইবো অনর উম্মতর লাই অনর কারাবতদার। কনফারেন্স বুঝতে পারছি না? ইমামে হুসাইন। সুবহানাল্লাহ। অবুক, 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 অবুক। আরো ইঁত আরো এই মোর্শেদ সাব ইকবাল হোসেন আল কাদেরী, ইঁত বইলো ইন যে স্পেসিফিক হনো তফসিরত চকুত ফইজ্জে না? অনর নাম কি? সরওয়ার। আলহামদুলিল্লাহ। আঁই নিজে স্টুডেন্ট, আল্লাহ, ইবা কি মামলা? তইলে দ্বিতীয় নম্বর সেরা দামি ফাগিনা ন যায়। আল্লায় হদ্দে উম্মতে মুহাম্মদীর লাই দ্বিতীয় সেরা দামি সম্পদ। আজিয়া মইনিয়া যুব ফোরাম বুলবুলি ফাড়া জমাদার বাড়ি শাখায় হোসাইনি কনফারেন্স গইল্লাম দে, ইয়ান কোরআনর আয়াতর আমল গরি ফেলাইয়্যুম। সাহাবী রাসূল অল তিয়া, ইয়া রাসূলুল্লাহ, মান হুমুল কারাবা? এর নিকটাত্মীয় উট হারাম। قال رسول الله صلى الله عليه وسلم: علي، فاطمة، وابناهما। আঁর রসুলে এলান গরেদ্দে, আঁর আলী, আঁর ফাতেমা, আঁর ইমামে হাসান। আজিয়া হোসাইনি কনফারেন্স, ইমামে হোসাইন। বড় গরি হঅ না সুবহানাল্লাহ। মনত থাইবো না? এই ওয়াজ আর গরন ফরিবো না? ইন বউত হষ্ট গরি লিপিবদ্ধ গইজ্জি, বউত হষ্ট গরি তালাশ গরি বাইর গইজ্জি। এবার ইমামে হোসাইনর মহব্বতর মামলা। আল্লাহ, ইমামে হোসাইনরে কি আঁর নবীয়ে حسين مني وأنا من حسين، من أحب حسينا فقد أحبني، ومن أحبني كان معي في الجنة। ও খোদা, তোঁয়ার নবীয়ে এত বড় উগ্গা ডিক্লারেশন দি ফেলাইয়ে, তুঁই খোদার ডিক্লারেশন, সুবহানাল্লাহ হঅন না। আল্লায় হদ্দে, জিবরিল, আঁর নবীর দরবারত যঅ, ইমামে হোসাইন ভালোবাসা, প্রীতি, মহব্বত আঁই খোদার লই হদ্দুর, 1450 বছর ফরে যাই আঁর মইনিয়া যুব ফোরামে বুলবুলিপাড়া জমাদার বাড়ি শাখায় হাসান রেজারে দাওয়াত দিবো। অনেকর প্রশ্ন অন্তরত থাইবো, হোসাইনি কনফারেন্স কিল্লাই গইত্তাম? বড় গরি হঅ না সুবহানাল্লাহ। এতল্লাই আঁর খোদার হতা ইয়ান এলান দঅন ফরেদ্দে। নবীয়ে তো নিজর এত বড় পাওয়ার, যিবা মরারে জেতা গরিত ফারে, জাহান্নামীরে জান্নাতি বানাইত ফারে, 14 তারিখর চাঁদরে দুই টুকরো গরি দেখাইত ফারে, 1,65,000-র উঅরে যিবা রসুলর মোজেজা। ইমামে হোসাইন 61 হিজরির 10ই মুহররম কারবালার জমিনত জোহরর নামাজর ফরে আসরর পূর্ব মুহূর্তে যেত্তে শাহাদাতর জাম পিয়ন গরের, ইয়া রাসূলুল্লাহ, অনে হড়ে আছিলেন? আর আহলে সুন্নাত ওয়াল জামাতর ঈমান অইলদে, تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے، میرے چشم عالم سے چھپ جانے والے۔ صلاۃ یا ہے رم کی زمین اور قدم رکھ کے چلنا، ہے رم کی زمین اور قدم رکھ کے چلنا، ارے سر کا موقع ہے او جانے والے، ارے سر کا موقع ہے او جانے والے، چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے چمکانے والے۔ سارا دنیا۔ میں مجرم ہوں آقا، مجھے ساتھ لے لو۔ میں مجرم ہوں آقا، مجھے ساتھ لے لو، کہ رستے میں ہے حجاب جتانے والے، کہ رستے میں ہے حجاب جتانے والے۔ سارا دنیا۔ বস্ত বাবারা, ইল্লা নাতর কলি ফেলে যাইবি গো বাবা। এক উগ্গা নাতরত্তুন এক্কান এক্কান বাইরে। ইয়া রাসূলুল্লাহ, 1,65,000-র ঊর্ধ্বে, হাজারের ঊর্ধ্বে যার মুজিজা, ইমামে হুসাইন কারবালার জমিনে 10ই মুহররম কোথায় ছিলেন গো রাসূল? আমার নবীর এলান, আমি না হয় বান্দা হিসাবে কারো চোখের মধ্যে দুর্বল, আমার মুনিব তো কুল কায়নাতের মালিক, কুন ফায়াকুনের মালিক, যা চাই তাই করতে পারে। একবার খোদাকে জিজ্ঞাসা করো, ও মুনিব মাওলা, ইমাম হোসেনের মোহাব্বত শুধু আমি রসুল করি না তুমি মুনিবও করো? জোরে বলুন না সুবহানাল্লাহ। আমার মুনিব মাওলা এলান দিলেন, ইমাম হোসেন কে? কোন হোসেনের কনফারেন্স? মায়ের কাছে দুই হোঁট খুলে চেয়ে বসলেন, আম্মা ফাতেমা, আমি শেরে খোদা মওলা আলীর ছেলে, আমরা তো যুদ্ধাল হব, জান কোরবান করব। অলি ইবা হ বছরত অয়? 9 বছর যখন না, অলি ইবা, ন অলি ইবা 90 জন অয়, ঠিক না? যিবা হতুর উড়িবো, ইবা বার ফরফরায়, ঠিক না বেঠিক? ইমাম হোসেন শহীদ অইবো দে 7 বছর বয়সত মার হাছে আবদার গরের দে, ওমা, আঁই তো মওলা আলীর ফোয়া, আঁরা তো শহীদরে মায়া গরি, যুদ্ধর শিক্ষা তো এহনত্তুন লন ফরিবো। মারে, আঁরে এক্কান দোধারা তলোয়ার লই দঅ না। ওমা, আঁরে উগ্গো অস্ট্রেলিয়ান ঘোড়া লই দঅ না। ও ফুত, কিল্লাই? মারে, আঁই যুদ্ধ শিখিবার লাই। বড় গরি হঅ না সুবহানাল্লাহ। মা ফাতেমা দুই নয়নর ফানি ছাড়ি দি, ইবা আইজো দোধারা তলোয়ার লইবার টাইম ন অয়। ও ফুত, তুইও বড়, তলোয়ারও বড় চাই কিনি দিয়ুম, অস্ট্রেলিয়ান ঘোড়া কিনি দিয়ুম। আঁর নবীয়ে হই রাইক্যে দে, আর এক বাসায় ওয়াজ গইজ্জি দে, খেয়াল গরির। এ আলী, এ আমার ফাতেমা, খবরদার হুঁশিয়ার, আমার ইমামে হুসাইন, ইমামে হাসান যদি হনো কিছু আবদার গরি বইয়্যে, ও আঁর মওলা আলী, ও আঁর ফাতেমা, সাইধ্যর ভিতর যদি থাকে, ফুরন গরি দিবা। তোঁয়ারার সাইধ্যর বাইরে যদি হনো কিছু চায়, তোঁয়ারা দিত ন ফাইল্লে, আঁই রহমতুল্লিল আলামিন মুস্তফার দরবারত ফাটাইবা। এইটুকু প্রশ্ন দিয়ে না নয়? মা ফাতেমা বাফর হাছে আবদার গরি প্রশ্ন গরি ফেলাইয়্যে, আব্বাজান, ইমাম হাসান হুসাইনে গুরা ফোয়া, আসমানর তারা চাইলে কি দঅন ফরিবো না? সুবহানাল্লাহ না। ও মনোযোগ দন। ইতারা আবার শিরিকির ফতোয়া দিবো। ইমাম হুসাইনে যদি আঁর হাছে আসমানর তারা চায়, বাঘর চোখ চায়, আঁর কি দঅন ফরিবো না? সুবহানাল্লাহ। ইয়া হনে হইয়্যে দে ইয়ান? মওলা আলী। মা ফাতেমা হদ্দে, ইয়া রাসূলুল্লাহ, ঠিক তো। হদ্দে হাছা? আঁই তোঁয়ারারে হইলাম দে কি, আঁর ইমাম হাসান হুসাইনর চোগর ফানি আঁই যেন ন দেকি। হান্নার আওয়াজ আঁর নবুয়তর হানত যাইয়েরে যেন ন ফোঁছে। তো ওই যদি ন ফোঁইছতো চায়, তো গুরা ফোয়া চাইবার আগে তো দিবান ফরিবো। আঁই তো আসমানর তারা চাইলে দিম না? আল্লাহু আকবার। আমার প্রিয় রাসূল আতিক্কে এলান দি ফেলাইয়্যে, মারে ফাতেমা, এ আঁর আলী উনো উনো, ইমামে হাসান হুসাইনে আরশর তারা চাইলেও, বাঘর চোখ চাইলেও, তোঁয়ারা দিত ন ফারিবা। আঁই মুস্তফার দরবারত ফাটাইবা। আঁই নবীয়ে চাইলে আসমানর তারাও দিত ফারি। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসুল আজম মাইজভান্ডারী, মইনিয়া যুব ফোরাম। আল্লাহু আকবার, আল্লাহু আকবার। কিয়াত্তে শিরিকর ফতোয়া দিবেন না, হন? আল্লাহু আকবার। আচ্ছা, নবীরে বর দিন্নে না সম্পদ এগিন? তা শিরিক কিল্লাই? সম্পদ হার? দলিল কোরআনত আছে না? তো তোঁয়ারা চোখ আঁধাইয়্যে দে। আল্লাহর কোরআন চঅ না, সূরা কাউসার। বিসমিল্লাহির রহমানির রহিম। ইন্না আতাইনাকাল কাউসার। আমি মহান আল্লাহ আপনি মহানবীকে মহা সম্পদের মালিক বানাই দিলাম। তো আল্লাহ যদি কেউরে মালিক বানায়, তোঁয়ার থেকে ফেট হরার, তোঁয়ার থেকে ফেট ছিঁড়ি যার গই। ঠিক না বেঠিক? হষ্ট লার না হনো? যারাত্তে হষ্ট লাগে এডে আইবো না? সুন্নি অলে হদ্দে ওয়াজ গরে দিরি। হতক্ষণ ভালা, হতক্ষণ হরাফ। অবা, বউত কেউ ভুল মন্তব্য গইত্তো যাই ইমান হারা অই যার গইত্তো। আল্লায় হদ্দে আঁত্তে আত নাই, আঁত্তে ঠেং নাই, আঁত্তে আকার নাই, আঁই মুনিবুর সম্পদ বেয়াক্কিন, আঁই অইলাম দে খালিক, আঁর নবীরে বানাই দি মালিক। আলা হযরতে মাইজ্জি কলম। খালেকে কুল نے آپ کو مالک کل بنا دیا، دونوں جہان دے دیے آپ کی اختیار میں۔ আল্লাহ খালেক, আঁর নবী অইলদে মালিক। এতল্লাই প্র্যাকটিক্যাল অইলদে মেরাজ, থিওরিক্যাল অইলদে কোরআন। কোরআনর মইধ্যে গাইয়্যে, মেরাজুন নবী নিয়ারে হদ্দে, ইয়া রাসূলুল্লাহ, ধরন এই ফেটি ইবা লন। ইয়া আল্লাহ, ইবা আঁই কি গইত্তাম? হদ্দে আঁর খোদার খোদাই যেদিক্কিন নিয়ামত বাড়াই, ইনর চাবিকাঠি বেক্কিন এর ভিতরে আছে। বড় গরি হঅ না সুবহানাল্লাহ। خالق کل نے آپ کو مالک کل بنا دیا، إنا أعطيناك الكوثر۔ বড় গরি হঅ না সুবহানাল্লাহ। হোসাইনি কনফারেন্স বুলি হন ফরদ্দে, আল্লাহু আকবার। ইমাম আলী মকাম হোসাইন মা ফাতেমার আঁচল ধরিয়েরে হাঁদের দে, চোগর ফানি মুছের। কিরে, আঁর নবীয়ে তো হইয়্যে দে আঁই যদি দিত ন ফারি দে হয়, ঘোড়া আঁত্তে নাই, তলোয়ারও দিত ফাইত্তাম ন, মওলা আলীও নাই, তে আঁই কি গইত্তুম? যা তোর নানার দরবারত যা। সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ। মা ফাতেমা আস্তে গরি উজু গরি মুসল্লাত বই, ইয়া আল্লাহ, আঁর ইমাম হুসাইনে কেন গরিবো হইত ফাইত্তাম ন। আতিক্কে যাইয়েরে দেখের দে, আঁর মুস্তফার নুরানি আসরর নামাজ, আখেরি সিজদা, 6 মাস অন্তর অন্তর মসজিদে নববীর খাজুর গাছর শাখা দিয়েরে বানাইতো, যাতে মরমইজ্জা অই যাইতো, 1 বছর বাদে একবার ইন ফরিবর্তন গইত্তো। এনগরি ফাঁক গরিয়েরে দেখের দে আঁর নবীয়ে সেজদাত, ইমাম আলী মকাম হুসাইন হদ্দে, আঁই অরিজিনাল ঘোড়া, নবী হঁত্তে উডিবো, ঘোড়া তো ফাই ফেলাই। সুবহানাল্লাহ। আস্তে গরি গর্দনাত উডি, হানর লতি দুনুয়ানর লই, গুজ্জন দুনুয়া লাগাই, গুরা গুরা গুজ্জন তো। আঁর নবীর বাবরি হাডা চুল, ইন্দি ফঁরি মোবারক, ইন্দি চুল বাইর নই, আল্লাহু আকবার। আঁর নবীয়ে ফঁরি মোবারক চাপ দি রাইক্যে, কিতাবত তশরিহ গরেদ্দে, ইমামে হুসাইন ডান আতে ধইজ্জে এক বান্ডিল চুল, সুবহানাল্লাহ। এনগরি টানেদ্দে নবী হল্লা ছুডাই ফেলার, সুবহানাল্লাহ। এই আত ঘুরাই, এই আতে ধইজ্জে, এই আত ঘুরাই। যেন নাকি আঁই অরিজিনাল ঘোড়া ফাই, নবীর হাঁদর উঅরে বই ঘোড়া শিকি ফেলার। হায়, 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 হায়। আঁর খোদায় হদ্দে, জিবরিল, দুঁর দি যঅ। আঁর নবী তাঁই খোদারে রাজি গরিবার আল্লাহু আকবর হই যদি উডে, ইমাম হুসাইন তো গর্দানত্তুন হাইতে সিতে ফরি যাইবো। যদি ইমাম হুসাইন গর্দানত্তুন ফরে, এ জিবরিল খিয়াল রাখিস, আঁই কিয়ামত বরপা গরি ফেলাইয়ুম। রক্তর নহর যেন তোর ফরত্তুন মেডিত ন লাগে, এক্কান কেশানি ন ফারিবো। যা, আঁর নবীরে হবি দে যতক্ষণ ইমামে হুসাইন গর্দানর মইধ্যে বই থাইবো, এতক্ষণ সুবহানা রব্বিয়াল আলা ফরিবো। ইয়া বারিলা, সূর্য তো ডুবি যাইবো। আঁর খোদায় হদ্দে, যতক্ষণ ইমাম হুসাইন গর্দানত্তুন ন লামিবো, এতক্ষণ সূর্য বিয়া থিয়াই থাইবো। এক্কানা বড় গরি সুবহানাল্লাহ হঅ। ইমাম হুসাইনর মহব্বত আল্লাহর লই আছে না নাই? আছে তে নাকি? ও খোদা, 61 হিজরির কারবালার জমিনত শত শত তীর, বল্লম, নেজা, তলোয়ার, টুরো টুরো গোস্ত ছিঁড়ি ছিঁড়ি ফইজ্জে দে, 4000 সৈনিক দিয়েরে, 22,000 সৈনিক, মাত্র 82 জন আহলে বাইতে মুস্তফারে ঘেরা দিয়ে দে, 4000 সৈনিকে ফোরাত নদীর ফানি, বন জঙ্গলর ইয়েল, কুঁউর, বাঁদুর, বেক্কুনে ফান গরিত ফারিবো। নবী যাদাল্লাই বন্ধ গরি দিয়ে দে। ইমাম আলী আসগর এক ফোঁটা ফানি কেল্লল ডুবো যদি ফাই, জীবন বাঁচি যাইতো দে। ও খোদা, তুঁই এত্তে হড়ে আছিলে দে? সুবহানাল্লাহ। ও খোদা, তুঁই মরিবাত্তে হড়ে আছিলে দে? দুনিয়ার জগতরে শিক্ষা দেদ্দে, খবরদার। ইবা এরে আঁর মুস্তফা। যেত্তে জিবরিল আইস্যে, জিবরিল, আঁই নবীর মহব্বত হড়ে তুঁই জিজ্ঞাস গইত্তে লাইগ্যো দে। আজিয়া মইনিয়া যুব ফোরাম বুলবুলি ফাড়া জমাদার বাড়ির ইতারা মিলাদুন নবী ইমামে হুসাইনর কনফারেন্স কেনে গইত্তো, সুবহানাল্লাহ। আঁর খোদায় যেত্তে বেয়াক্কিন উনাই দঅনর ফরে, আঁর নবীয়ে হদ্দে, আল্লায় জিজ্ঞাসা গরের, ইয়া রাসূলুল্লাহ, অনে জবান খুলি এক্কানা হন চাই। এত্তেরা বেগ্গিন তছনছ গরি দিয়ুম, বন্ধ গরি দিয়ুম। আঁর নবীয়ে হদ্দে, এইল্লে 1000 হুসাইন থাকিলেও আঁই কারবালার মধ্যে দি ফেলাইতাম। আঁর সমস্ত উম্মত অক্কল বাঁচন ফরিবো। আঁর খোদায় হদ্দে, উম্মত চাইলে তো তোঁয়াত্তে কিছু দঅন ফরিবো। সুবহানাল্লাহ। কিছু ফাইতো চাইলে, বড় গরি হঅন না, কিছু ফাইতো চাইলে কিছু দঅন ফরিবো। আঁর নবীয়ে হদ্দে, অ খোদা, হইতে থাক। একবারে ইমাম হুসাইনর শুরুত্তুন শেষ পর্যন্ত এক্কান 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 বেয়াক্কিন গাই দঅনর ফরে আঁর নবী আতিক্কা মুখ খুল্লি, آت الحسين صبرا، آت الحسين، اللهم آت الحسين। মওলা, তলোয়ার, বল্লম, তীর, নেজা, যত কিছু ফরিবো ফরক। শিরখার দুধর বাইচ্চা কফিন ফরি থাইবো। মরদ ফোয়া বলতে আহলে বাইতে মুস্তাফার ন থাইবো। মেইফোয়ার ওড়না ছিঁড়ি ছিঁড়ি লই ফেলাইবো। হানর দুল ছিঁড়ি রক্তর নহর বওয়াই ফেলাইবো। নাহর বেশক ছিঁড়ি ফেলাইবো। মাল লুণ্ঠন গরি ফেলাইবো। আঁই নবীয়ে হইদ্দে, আল্লাহ, তোঁয়ার কুদরতর চোখ ফিরাই ফেলাও। আঁর ইমাম হুসাইনরে ধৈর্যর ফাআর বানাই দঅ। উ শব্দ রাঙ্গুনিয়া তারার, ফোমরার, বুলবুরি ফারা নঅ, জমাদার বাড়ি নঅ, কিয়ামত পর্যন্ত আওলাদে রসুলর ইমাম হুসাইনর ভালোবাসা লই যার অন্তরর মধ্যে সামান্যতম প্রেম, প্রীতি, ভালোবাসা থাইবো, ইবার এক এক ফোঁটা রক্তর বিনিময় কোটি কোটি উম্মতর গুনার কাফফারা বানাই আঁই মোস্তফায় জান্নাত লই যাই। হুসাইনি কনফারেন্স। আল্লায় হদ্দে, রসুল আঁসা না, এতল্লাই এন ঘটনা ঘটাই দিলাম দে, 61 হিজরির আগে ন ঘটে, কিয়ামত পর্যন্ত এইল্লা ঘটনা আর ন ঘটিবো। খোদার কসম। আঁরা যাইয়ুম গই, অনরা যাইবেন গই। আঁই কসম গরি হইদ্দি, আঁর খোদায় হদ্দে এইল্লা ইতিহাস বিরল ঘটনা ন ঘটে যেন। কিয়ামত পর্যন্ত হুসাইনি শাহাদাতর ঘটনা আর ন ঘটিবো। আল্লাহ এইল্লা গরি কিল্লাই গইজ্জস দে? হদ্দে 1450 বছর বাদে আঁরো মইনিয়া যুব ফোরাম বুলবুলি ফারা জমাদার বাড়ি শাখা কেনে গইত্তো? সুবহানাল্লাহ। ইতারারে তো আঁরো মইন বাবার ফঅল বানাইয়ুম আঁই। সুবহানাল্লাহ। মইন বাবা ইবা আওলাদে রসুল ন? আবার একশো মুড়ি হইলাম দে ন আঁই? হনো ঘটনা ন হই আজিয়ে। এক্কান হেকায়েত হই মনরা হাঁদিবেন, আঁইও থাকি ন ফারি অবা। আওলাদে রসুল। মদিনা শরীফত যেত্তে আঁই উডিলাম, দেখিদ্দি সাইফুদ্দিন বাবার ফোয়া দুনুয়া, দুই সাইডেদি দুই শাহজাদা নাতি লই খেলের। সুবহানাল্লাহ। ইবা এন্দি গুট্টে, ইবা এন্দি গুট্টে। এক্কান হুইল চেয়ারর মতন, ইয়ান হুজুরর গানা লক আবার। সাধারণ হুইল চেয়ার ন, খুব সুন্দর, খুব মনোরম। তা আঁই যেত্তে মদিনা শরীফর 21 নম্বর গেটদি যাইর, আঁরে হঠাৎ গরি হদ্দে, আজিয়ে আঁরো মইন বাবা মদিনা শরীফত আছে, জুমা হন্দি ফরের খবর লঅ। তারা সাতগাইয়া অক্কল তো এক ফাড়ে থাকে। তো হুজুর হড়ে তো নিশ্চয় এই ফাড়ে জুড়িবো। আর আসান রাজার ভক্তর অভাব নাই। এডে আতিক্কা মাইজভান্ডারি গোলাম হুজুর গই ফাইয়্যি। হুজুর, আরে জি। হদ্দে হুজুর এন্দি আইয়্যন। ওমা হন্দি? হদ্দে মইন বাবা সিঁড়িয়ানেদি আঁরা বউত হষ্ট গরি তুল্লি, এনে উডন মত্তর ফাইবেন। ওমা মানুষর জাম। এডে বাঙালি, পাকিস্তানি, ইন্ডিয়ানি, হদুগ্গুন এডে আঁর মিলাদর ফঅল, অর্থাৎ মিলাদ তারা আস্তে আস্তে উটু ছাতার নিচে আসহাবে সুফফার সাইডেদি উগ্গা দেওয়ার নাই, এ বরাবর আঁই মিলাদ গরি। ইতারা আইয়েরে হত্তুন ফিছত্তুন, সাইডে তাড়াতাড়ি জাগা গরি দি, আল্লাহর মর্জি, যার মনে যান মনিবে কবুল গইজ্জে। সাইডে অবা, খুতবা দিবাল্লাই ন উডে। যেত্তে সূর্যর তেজ ইবা আইয়েরে হুজুরর চেহারাত ফইজ্জে। আঁরা এই মুখত্তুন এই মুখে যাইদ্দি হুজুরর কদমত এক্কানা গরি চুমু দিবাল্লাই। সুবহানাল্লাহ। দেহন মাত্র অফুত্তি হত্তুন। তুই হত্তে আইস্যস যে? আঁই তো অনারে চিন্নন না যে? মা তুই আসান রাজা ন বা? আঁর ফোয়ারে চিনতেন না? কেন ভাষা দেইক্কন নি? আল্লাহু আকবার। কুটকুট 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 আঁসের। তা আঁই আস্তে গরি আঁডুয়া ফেলাই, ফারু চুমু দি, ধইজ্জে আঁরে বেড়াই। আঁর মনে অয় মেসকো হত্তুন দিয়ে আতর আল্লাহ জানে। এন কেন খুশবু। বড় গরি না সুবহানাল্লাহ। ইতারা নাতি দুনুজন শাহজাদা আস্তে গরি সরি গিয়ে। দুনুজন চাই লই। ইতারা আঁরে তিয়া গরাই, ছোট দল। আঁরে হদ্দে, এটা তোমার চাচ্চু, সালাম করো। আঁই তো বাজান হারে সালাম গরদ্দে? উন বেগ্গুন আওলাদে রসুল হইতে আঁই মাথা লাগাই দি ইতারার লই, সিনার লই বাজাই বাজাই। হুজুরে কুটকুট কুটকুট আঁসের। আহ, আওলাদে রসুল কি চাইছন? ফঅর আতত কেলা দিলি? বড় গরি হঅন না। ফঅর আতত কেলা দিলি? ইয়ারা মইন বাবার তারিফ গরির দে ন, আঁর হযরত বাজানর তারিফ গরির দে। সাইফুদ্দিন বাবার তাজিম ন, ইমান রাখন, হযরত বাজানর তাজিম। এরে মা হইতে দেইক্কুম দে, আল্লাহু আকবার। অ বাজান, অনর তারিখ হন দে আঁই ফুছান ন গরির। অন আওলাদে রসুল, আঁই বউত দিন ধরি উগ্গা আওলাদে রসুল মদিনা শরীফর মধ্যে তোয়াইদ্দি। তুই ভেজাল ন গরিস ওডো। তোরে আঁই ফুট ডাক্কি তো, তোর জোয়াব দি ফেলাই তো। না যে, এইল্যা সুযোগ তো জীবনত ফাইতাম না। বাজান, আজিয়া মোক্কম সুযোগ, মুস্তফার দরবারত, মুস্তফার আওলাদ যেত্তে ফাই। অ বাজান, আজিয়া লিখিত অ্যাপ্লিকেশন ন, অন্তর দিয়েরে অন্তরর অ্যাপ্লিকেশন। অ বাজান, আঁই তো লিপিবদ্ধ গরি ফেলাই। মাইজভান্ডারের মিলন মেলা, অলি আল্লাহর বীজ তলা। মাইজভান্ডারের মিলন মেলা, অলি আল্লাহর বীজ তলা, শেরে খোদা আলীর সদকা দে, ও হযরত কেবলা, শেরে খোদা আলীর সদকা দে, ও মইন বাবা, মদিনার গোলামি, মদিনার গোলামি আমায় দে, ও মইন বাবা, মদিনার গোলামি। স্বর্ণ চাঁদি রূপা চাই না, চরণ ধূলি এই কামনা। স্বর্ণ চাঁদি রূপা চাই না, চরণ ধূলি এই কামনা। ভাঙা তকদির, ভাঙা তকদির জোড়া লাগাই দে, ও মইন বাবা, মদিনার গোলামি, মদিনার গোলামি আমায় দে, ও মইন বাবা, মদিনার গোলামি। খোদার কসম, আতিক্কা কুটকুড়ে আশেক, বুকুত লই বাজাই, যা যা ফুক, হইয়ুম, হইয়ুম, হইয়ুম। ইমানর মধ্যে জোশ পড়ি গেইয়ে, আবার চুমু দিলাম, বড় গরি হন সুবহান। এই মক্কম সুযোগ, আঁই আর আদা লাগাই ফেলাই। ইয়া রাসূলুল্লাহ, যদি আওলাদে রসুল মইন বাবার আরাধনা ইয়ান আঁর অ্যাপ্লিকেশন অয়, অনর দরবারত আপিল, আঁই মদিনাত্তুন বিদায় লইবার আগে আঁর মুস্তফায় আঁর সালাম উন্নি, আঁরে হঅন ন ফরিবো, আঁরে সরাসরি জোয়াব দঅন ন ফরিবো।